কুনু ভাই অথবা বইনে যুদি ফজরর বাদে সকালে এই দোয়াটা পড়ইন, আরবার মাগরিব বাদে যুদি এই দোয়াটা পড়ইন, অউ দিনো কিংবা অউ রাইত যুদি মারা যায়, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, বুখারী শরীফর হাদিস, এই মানুষটা জান্নাতি। Welcome to Sylhet to London. আব্বু, পানি তো, পানি খাইতাম। আব্বু, পানি তো, পানি খাইতাম, আমি thirsty। দৌড়াদৌড়ি করলে তো thirsty অইবায়, খালি দৌড়াদৌড়ি, খালি দৌড়াদৌড়ি। Wait, মামা, wait, wait, wait. কেনে, আমি thirsty। Thirsty জানি, but ইলাখান পানি খাইন না, মামা। কেনে, কিলাখান পানি খাই? পানি খাওয়ার সিস্টেম আছে। Let me teach you the system, yeah? আমি তোমারে হিকাইমু পানি কিলাখান বইয়া খাই। মামা লগে আও, come, follow me. You need to check the water, okay? Did you check the water? Okay. Then after, hold with your right hand. That's it, hold with your right hand. Then you need to say Bismillah. Bismillah. Before you drink, what you need to do? Hold with your right hand, then you sit down, then you say Bismillah. Then after you drink three sips. তিনবারে পানি খাইতায়। আর বাদে after কিতা খাইতায়? Alhamdulillah. Alhamdulillah. So that is finished. Okay? Okay, Mama, Jazakallah khairan for telling me. Bismillah. Bismillah. Alhamdulillah. Alhamdulillah. কিন্তু আমরা ইয়াংস্টারও শিক্ষার দরকার। আমরা বাচ্চাইন্তে শিক্ষা পাইলে তো আরো বাচ্চাইন্তে শিক্ষা পাইবা, আর মা বাপ বলতে জানবা। আর আমরা এই জিনিস আমরা সবে জানি, বা আমরা আরো জিনিস মানুষরে জানাইতাম, বুঝাইতাম দেন কোন জিনিস করলে সওয়াব মিলে, কোন জিনিস উচিত ভাবে, রাইট ভাবে করাটা দরকার। আমার এই যে দুই ভাগনা, আলহামদুলিল্লাহ, তারা কিন্তু অনেক জিনিস জানইন। আর তারা জানইনও পানি কিলাখান খাইতা, এই সিস্টেমটা তারা জানইন। কিন্তু আজকে ভিডিওর মাধ্যমে সিলেট টু লন্ডনও আপনারারে দেখানোর উদ্দেশ্য অইলো গিয়া, যেনে আমরা অনেক সময় আছে, আমরা বাচ্চাইন্তরে খেয়াল করি না, পানি যে সময় চায় লগালগ দিলাই। হ্যাঁ, ঠিক আছে, বাচ্চাইন্তে thirsty হয়, তারা পাগল অইয়া আয়, পানি দিতাম, আলহামদুলিল্লাহ, কুনু অসুবিধা নাই। আমরা যেনে পানি খাই, আমরা অনেক সময় আছে যে সাল্লাখানি খাইলাই। দেখউক্কা, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যদি একটা সুন্নত আমরা আমল করি, আর একটা সুন্নত আমল করিয়া যদি আমরা জীবনর মাঝে এস্টাবলিশ করতাম পারি, ইটার মাঝে আমরা অনেক সওয়াব পাইমু। সুবহানাল্লাহ। সো এই পানি খাওয়ার মাঝে একটা সিস্টেম, যে সিস্টেমটা অইলো কি, আপনে সময় পানি ধরবা, আপনে ধরিয়া পয়লা ডাইন আতে ধরবা, বাদে আপনে পানিটা চেক করলা, বাদে আপনে বিসমিল্লাহ কইলা, বিসমিল্লাহ কইয়া তিনবার পানি খাইলা, খাওয়ার বাদে আপনে কিতা কইতা? আলহামদুলিল্লাহ। আর মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আরেকটা আমল আছিল, যেটা অইলো কি, আপনে যে কুনু জিনিস খাওয়ার আগে আপনে যদি পড়েন, "বিসমিল্লাহিল্লাযী লা ইয়াদুররু মা ইসমিহি শাইউন ফিল আরদি ওয়ালা ফিস সামাই ওয়া হুয়াস সামিউল আলিম।" এই লাম্বা দোয়াটা যদি আপনে শিক্ষা দিবা আপনার বাচ্চারে, নিজেও আমল করবা, লাভ অইবো কিতা? কইছইন, যদি আপনার এই খানির মাঝে কুনু রকমর বাদ কিচ্ছু থাকে, কেউ অনেক সময় আছে জাদু টুনা করে, এইরকম যদি কেউ কিচ্ছু করে, তখন এই দোয়া করার কারণে আপনার কুনু কিছুর আসর অইতো নায়। সো আউক্কা আমরা এখন থাকি নবীর সুন্নত অনুযায়ী আমরা জীবনের সব কিছু আমরা করার চেষ্টা করি, আমল করি। সুবহানাল্লাহ। মাত্র ছোট্ট একটা দোয়া। দোয়াটা কিতা? সাইয়্যিদুল ইস্তেগফার, মানে সকল ইস্তেগফারর মা। আর দোয়াটা অইলো কি, اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت. أعوذ بك من شر ما صنعت. أبوء لك بنعمتك علي وأبوء بذنبي فاغفر لي فإنه لا يغفر الذنوب إلا أنت. কুনু ভাই অথবা বইনে যদি ফজরর বাদে সকালে এই দোয়াটা পড়ইন, আরবার মাগরিব বাদে যদি এই দোয়াটা পড়ইন, অউ দিনো কিংবা অউ রাইত যদি মারা যায়, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, বুখারী শরীফর হাদিস, এই মানুষটা জান্নাতি। সুবহানাল্লাহ। দেখউক্কা, ছোট্ট একটা দোয়া, আর এই দোয়ায় কতখান ফজিলত আমরারে দেয়। বাট মনো রাখইন যেন খালি দোয়া পড়লে কাম অইতো নায়। আপনে যেটা আপনার ফরজ আমল আছে, ফরজ নামাজ আছে, ইটা আপনে পড়া লাগবো। আপনার উপরে যেটা হুকুম আছে আল্লাহর, এই হুকুম মতো চলা লাগবো। লগে আরেকটা ইস্তেগফার আছে, কইছইন কুনু মানুষ যদি যুদ্ধর ময়দান থাকি যদি ভাগিয়া আইন, কত বড় কবিরা গুনা করলা, কিন্তু এর বাদে যদি এই মানষে এই ইস্তেগফার পড়ইন, আল্লায় কইছইন তানে মাফ করি দিলাইন। ইস্তেগফারটা অইলো কিতা? أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. কইছইন কুনু মানষে যদি এই ইস্তেগফার বেশি বেশি করি পড়ইন, أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه، লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। কইছইন এই ইস্তেগফারটা করলে কুনু মানুষ যুদি যুদ্ধর ময়দান থাকি বাগিয়া আইন, এর বাদেও আল্লায় তানরে মাফ করি দিলাইবা। সুবহানাল্লাহ। আরো ইস্তেগফারর ফজিলত আপনারা সবে জানইন, কুনু মানষে যুদি বেশি বেশি করি ইস্তেগফার পড়ইন, আর ইস্তেগফার বেশি বেশি করতে করতে যুদি তান আমলর মাঝে ইস্তেগফারটা ঢুকাই দেইন, প্রত্যেক সময় আটতে, বইতে, ঘুমাইতে, খাইতে যুদি ইস্তেগফার বেশি করি পড়ইন, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, যুদি অতটুকু পড়ইন, এনাফ। আর যুদি আরটুক বেশি লাগাইয়া পড়তা পারইন তো আরো ফজিলত। আস্তাগফিরুল্লাহাল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আর নাইলে আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুর রাহিম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুর রাহিম। যে মানষে সব সময় এই ইস্তেগফারটা পড়বা, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুর রাহিম, তাইন কইছইন, দোয়া করতে দেরি অইবো, আল্লায় কবুল অইতে দেরি অইতো নায়। কারণ আপনে বেশি বেশি করি ইস্তেগফার পড়ছইন। ইস্তেগফার খালি আমরা মনো করি কুনু গুনার কাম করলেও খালি ইস্তেগফার পড়তাম না। আপনার কুনু মনো আশা আছে, কুনু সমস্যাত আছইন, কুনু প্রবলেমো আছইন, যে কুনু বিপদ মুসিবতর সময় আপনে ইস্তেগফার বেশি বেশি করি পড়বা, আল্লায় দেখবানে আপনার বিপদরে উদ্ধার করি দিবা। আপনার মনর মাঝে অনেক আশা আছে, আপনার আশা পূরণ অর না, কিংবা অনেক মুসিবতর মাঝে আছইন, তা আপনে বেশি বেশি করি কিতা করবা? ইস্তেগফার পড়বা। সো ইস্তেগফার পড়লে আপনার কিতা অইবো? গুনাটা কাটিয়া যাইবো। আর এই গুনা কাটিয়া গেলে আপনে আল্লার গেছে যেটা চাইবা, আল্লায় আপনারে ইটারে দান করি দিবা। তে আউক্কা আমরা বেশি বেশি করি ইস্তেগফার পড়ি, নিজে বেশি বেশি করি আমল করি, আর অইন্যজনরে আমল করার লাগি কই। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান জিন্দেগি থাকি পাওয়া যায়, কমসে কম কইছইন 70 বার থাকি 100 বার ইস্তেগফার পড়ছইন। তাইলে আপনে আমি তো সব সময় গুনা করি, আর আমরা গুনাগার, আমরা গুনা অয়। সো আমরা তো আরো বেশি পড়া কথা দরকার। তে আউক্কা আমরা বেশি বেশি করি ইস্তেগফার পড়ি, আর সকাল সন্ধ্যা যে জিকির অকল আছে, আজকার আছে, ইগুন তো আমরা সব সময় করি। আমরা নিজে আমল করি, আমরা প্র্যাকটিস করি, আমার নিজর ফ্যামিলির যেরা আছইন তারারে কই, আমরা বাইচ্চারে কই, আমরা বউরে কই, আমরা ভাই বইনরে কই। আপনারা যেরা এই ভিডিওটা দেখিয়া মনো করইন যুদি আপনারার কুনু ফায়দা অইছে, অবশ্যই আপনারা আমল করবা, আর না শেয়ারর মাধ্যমে অইন্যজনরে আমল করার সুযোগ করি দিবা। জাযাকাল্লাহ খাইরান। অইন্য সময় অইন্য কুনু জাগাত অইন্য ভিডিওর মাঝে দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।